గంగవ్వ మై విలేజ్ షో అనే యూట్యూబ్ ఛానల్లో తన సహజమైన నటనతో ఎంతోమంది అభిమానాన్ని సొంతం చేసుకుని సోషల్ మీడియా సెలబ్రిటీగా ఎదిగింది. గంగవ్వ తెలంగాణ యాస కూడా తన నటనకి హైలైట్గా నిలిచింది. ఇక బిగ్ బాస్లో కంటెస్టెంట్గా పార్టిసిపేట్ చేసి మరింత ఫ్యాన్ ఫాలోయింగ్ని సొంతం చేసుకుంది గంగవ్వ. ప్రస్తుతం యూట్యూబ్ వీడియోస్తో బిజీగా ఉంటూనే మూవీ ప్రమోషన్స్లో కూడా పాల్గొంటోంది గంగవ్వ. 20 లక్షలు ఖర్చు పెట్టి తన ఊరు లంబాడిపల్లెలో సొంత ఇంటిని కూడా నిర్మించుకుంటోంది గంగవ్వ. అయితే ఇప్పుడు గంగవ్వ తన సోషల్ మీడియాలో కొన్ని ఫొటోస్ని షేర్ చేసింది. ఈ ఫొటోస్ని చూసిన వారంతా కీప్ రాకింగ్ గంగవ్వ, స్టే సేఫ్ అంటూ కామెంట్స్ చేస్తున్నారు. ఇప్పుడు ఈ వీడియోలో గంగవ్వ షేర్ చేసిన ఆ ఫొటోస్ని మీరు చూసేయండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేసి షేర్ చేయండి. అలాగే ఇలాంటి లేటెస్ట్ అప్డేట్స్ కోసం ప్రసన్నాస్ క్రియేషన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. కొడుక బొక్కలిరుగొట్టి రోట్లేసి దంచుతా కొడుక ఏమనుకుంటున్నావు వచ్చిన వెరీ గుడ్. ఊరు మీద వాడి తిరుగుతున్నావు, అందరు కారణాన్ని మొత్తుకుంటే దావకాలకు వేస్తున్నానే. వీటికి ఫోన్లల్లా డాక్టర్లు కనబడి మాట్లాడుతున్నారట కదరా. మెడికల్ హాస్పిటల్ వాళ్ళు ఫోన్లలో చూపించుతుండ్రట కదరా. గవర్న ఎట్లా తెలుసా? కొంత జబ్బు ఎక్కువ అయిందనుకో మెడికల్ హాస్పిటల్ చూపించుకుంటారు, కొంత తక్కువ ఉన్నదనుకో ఫోన్లలో చూపించుకుంటారు. ఇంకోసారి ఊరి వాడికి తిరిగినవనుకో కాలు రెక్కలు దెగ్గొట్టి ఇంట్లో పడేసి కాల వెత్త బిడ్డ ఏమనుకుంటున్నావు.